낭만 대통령의 문학 토크 시간입니다. 라파리 클레스테 페로안 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 오늘도 디오게네스 얘기입니다. 하루는 어떤 젊은이가 디오게네스에게 다가와서 이렇게 간청합니다. 제발 저를 제자로 삼아주십시오. 그러자 디오게네스는 다랑어 한 마리를 그에게 주면서 말합니다. 이것을 가지고 내 뒤를 따라오게나. 이를 창피하게 여긴 젊은이는 그만 다랑어를 내던지고 도망쳐버립니다. 그런지 얼마 후에 길에서 우연히 그 젊은이와 마주칩니다. 그때 그는 웃으면서 말을 겁니다. 어이 젊은이, 자네와 나와의 우정은 다랑어 한 마리 때문에 깨졌었지. 다랑어 한 마리 때문에 깨졌었지. 참 기원전의 철학자인데 참 멋있어요. 예, 디오게네스. 참 멋있는 철학자입니다. 네. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 더덕구이, 갈비구이, 더 나아가기, 더넘바람은 초가을에 서늘하게 부는 바람을 더넘바람이라 한다. 더넘바람. 더 높이, 더 멀리, 더덕하다. 더덕 부고는 뭐야? 더덕 부고. 얼 부풀어서 더덕처럼 말은 부고. 더덕 부고래. 더덕구이, 갈비구이, 더 뛰고 나아가기, 더 넘바람, 초가을에 서늘하게 부는 바람, 더 높이, 더 멀리, 더더욱, 더덕더덕하다, 더덕부고. 예. 자, 더덕부고. 예. 뭐야? 떨어져 버렸어. 흐린 날. 뭐지? 왜 그러지? 뭐야? 왜 이렇게 됐지? 뭐야? 왜 이렇게 됐어? 뭐지? 이상하게 됐나? 잘못된 것 같아요.
이상하게 돼버렸어요. 이상하게 돼버렸어요. 이상하게 돼버렸어요. 티카시. 요건데요. 흐린 날인데. 흐린 날. 하늘 바다 빛깔처럼 우울하지만 꼼짝달싹 하지 않고 홀로 서 있을 거야. 구멍 뚫린 바위에 앉아 해저음 들으며 너의 발걸음 소리 들릴 때까지. 흐린 날. 흐린 날엔, 흐린 날엔. 우울하지만 꼼짝달싹하지 않고 홀로 서 있을 거야. 구멍 뚫린 바위에 앉아 해좀 들으며 너의 발걸음 소리 들릴 때까지. 꼼짝달싹하지 않고 홀로 여기 서 있을 거야. 구멍 뚫린 바위에서 구멍 뚫린 바위에서 해좀 들으며 너의 발걸음 소리 들릴 때까지. 그건데요. 흐린 날엔 우울하지만 꼼짝 달싹하지 않고 홀로 여기 서 있을 거야. 구멍 뚫린 바위에서 해좀 들으며 너의 발걸음 소리 들릴 때까지. 짝사랑이요. 낙엽 지는 계절에도 바위 끝, 벼랑 끝, 벼랑 기어올라, 애달픈 사연, 줄줄이 사연 매달아 놓고, 기다리는 이 마음, 기다리는 이 아린 마음, 이렇게 짝사랑. 낙엽 지는 계절에도 벼랑 기어올라 줄줄이 사연 매달아 놓고 기다리는 이 아린 마음. 이렇게. 폭풍 치는 날. 무얼 그리도 담고 싶은 거니 장대 끝에 나부끼는 깃발, 솟구치는 에메랄드빛, 너를 지켜보는 눈동자. 어깨 들어 마음껏 폭풍 치는 날. 무얼 그리도 담고 싶은 거니
장대 끝에 나부끼는 깃발, 초코치는 에메랄드빛, 너를 지켜보는 눈동자, 어떤 거니? 어떤 거니? 뭘 그리도 담고 싶은 거니? 응? 장대 끝에 나부끼는 깃발, 속꽃인 에메랄드빛, 너를 지켜보는 눈동자, 깃발, 에메랄드빛, 너를 지켜보는 눈동자, 어떤 거니? 이런 식으로. 폭풍 치는 날, 뭘 그리도 담고 싶은 거니? 장대 끝에 나부끼는 깃발, 솟구치는 에메랄드빛, 너를 지켜보는 눈동자, 어떤 거니? 해우. 해우. 잊혀질 듯 잊혀지지 않는 서로의 눈빛에 정이 새롭다. 지난 시간 휘저어 돌리니 정겨움 서로 오가고 차칩의 맑은 울림이 가득 찬다. 가득 찬다. 해우. 잊혀질 듯 잊혀지지 않는 서로의 눈빛. 서로의 눈빛. 지난 시간 휘저어 돌리니 정겨움 서로 오가고 정이 새로운 지난 시간 휘저어 돌리니 정겨움 서로 가고 잊혀질 듯 잊히지 않는 서로의 눈빛 정겨운 시간 휘저어 돌리니 차츰의 맑은 울림이 가득 찬다. 가득 찬다. 해우. 잊혀질 듯 잊혀지지 않는 서로의 눈빛. 정겨운 지난 시간 휘저어 돌리니 차츰의 맑은 울림이 가득 찬다. 됐죠? 금연구역. 누가 이렇게 위아래로 돌돌 말아 올린 띠기도 길바닥에 척척 꼬아놓았지. 이 기둥 끝마다 작은 불꽃 몰래 붙이면 연기 피어올라 혼나겠지. 금연구역. 누가 이렇게 위아래로 돌돌 말아 올린 띠기도 길바닥에 척척 꼬아놓았나. 이둥 끝에 끝마다 누가 이렇게 위아래로 돌돌 말아 올린 띠기도 길바닥에 척척 꼬아 놓았나. 누가 이렇게 위아래로
돌돌 말아 울린 띠기도 길바닥에 척척 꼬아놓았나. 길바닥에 척척 꼬아놓았나. 이렇게 금연구역 누가 이렇게 위아래로 돌돌 말아 울린 띠기도 길바닥에 척척 꼬아놓았나. 언제 어느 때나 언제 어느 때나 산물 찰방거릴 때에도 갈증 밑바닥 쓸어 올릴 때에도 아니야? 자갈게 올리는 산물 개울물이겠지? 산물 개울물 개울물 찰방거릴 때에도 갈증 밑바닥 쓸어 올릴 때에도 자갈길 오르내리는 자갈길 오르내리며 묵묵히 건너가는 길 언제 어느 때나 추억의 길 아니야? 추억의 길 개울물 찰방거릴 때에도 갈증 밑바닥 쓸어 올릴 때도 자갈길 오르내리며 묵묵히 건너가는 길 이렇게 추억의 길 개울물 찰방거릴 때도 갈증 밑바닥 쓸어 올릴 때도 자갈길 오르내리며 묵묵히 건너가는 길 가족이요 가족이라 가족이라고 돌 위에 앉아 있으니 엉덩이 차갑지 다물어진 입 크게 벌리고 웃어봐 기분이 저절로 좋아질 거야 너희 앞니가 훤히 보일 만큼 앞니가 훤히 보일 만큼 기분이 저절로 좋아질 거야 도일이 앉아 다문잎 벌려 크게 웃어봐 다문잎 벌려 크게 웃어봐 앞니가 호연히 보일 만큼 기분이 저절로 좋아질 거야 이렇게 가족 돌 위에 앉아 있으니 엉덩이 차갑지 다문잎 크게 벌려 크게 웃어봐 앞니가 훤히 보일 만큼 기분이 저절로 좋아질 거야 예. 기다림 기다림 은빛 물속 깊이 숨어 뛰고 있는 경계 말뚝에 걸려 가까이 다가오지 걸려
가까이 다가오지 못할까봐 못할까봐 한가운데 내 마음 꽂아두고 온종일 흔들어댄다. 은빛 물 속 깊이 숨어 있는 경계 말뚝액을 은빛 물 속 가까이 은빛 물 속 은빛 물 속 깊이 은빛 물 속 가까이 다가오지 못할까봐 가운데 내 마음 꽂아두고 온종일 흔들어댄다. 그대 우는 그날까지 은빛 물 속 가까이 다가오지 못할까봐 가운데 내 마음 꽂아두고 온종일 흔들어댄다. 그대 우는 날까지 그날까지 가까이 다가오지 못할까봐 은빛 물 속 은빛 물 속 가까이 다가오지 못할까봐 가까이 다가오지 못할까봐 강한 가운데 내 마음 꽂아두고 온종일 흔들어댄다. 그대 오는 그날까지 이렇게 기다림 가까이 다가오지 못할까봐 가운데 내 마음 꽂아두고 온종일 흔들어댄다. 그대 오는 그날까지 생애 제2막 흙 속에서 뽑아올린 가을 뿌리들 평면 위에 서로 모아두고 지나온 날 사그락 궁굴리어 새날 새날 서서히 마중 나간다. 가을 추억들 흙 속에서 뽑아올린 가을 추억들 평면 위에 서로 모아두고 지나온 날 사그락 궁굴리어 새날을 서서히 마중 나간다. 서서히 새날 서서히 새날 마중 나간다. 서서히 새날 마중 나간다. 흙에서 뽑아올린 가을 추억들 생애 제2막 흙에서 뽑아올린 가을 추억들 평면 위에 서로 모아도 지나온 날 사그락 궁굴리어 서서히 새날 마중 나간다. 겨울 오후여 겨울 오후 겨울 오후 섬과 섬 사이 오가고 싶은 날이면 언제든 갈 수 있는 길 하루 몇 번씩 출렁거려도 높고 낮음이 한 빛깔 이루는 길 겨울 오후 섬과 섬 사이 오가고 싶은 날이면
섬과 섬 사이 오가고 싶은 날 오가고 싶은 날 하루 몇 번씩 출렁거려도 높고 낮음이 섬과 섬 사이 섬과 섬 사이 하루 몇 번씩 출렁거려도 높고 낮음이 한 빛깔 이루는 곳 이루는 길 사랑 사랑처럼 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 섬과 섬 사이 하루 몇 번씩 출렁거려도 높고 낮음이 한 빛깔 이루는 길 사랑처럼 꿈의 단면요 꿈의 단면 꿈의 단면 꿈의 단면 꿈의 단면 낮 동안 납작 엎드렸다가 한밤중에만 일어서는 텅 빈 웃음 온도도 방향도 없이 건조한 떨림만 있어 주뼛주뼛 머리털 곤두선다 한여름은 부쳐요 한여름밤엔 한여름밤에 파란 그 웃음 겨울 지나 겨울 면특에 다다르도록 시퍼른 새벽거리 서성이지만 그 실체 좀처럼 그 실체에 잡히지 않고 잠에 꼬리 잡고 꿈속으로 빠져든 날 빠져들면 사람들 광장으로 사람들은 광장으로 흘러들고 성난 꽃불소 남자의 머리채 휘잡고 시멘트 바닥에 패대기 친다 멎을 것 같은 숨 추스르며 치아도 밑으로 숨어들어 숨 고르는 찰나 슬픈 표정의 소년 멈춰버린 시간 되돌린다 돋보인 그날 뛰고 이후 매일 밤 죄책감에 시달리는 남자 웃음주는 광대 대고 보니 몸에 천공 하나 생겨 억새꽃 웃음 웃는다 밤에 껍데기 긁어대던 그 남자 울음보다 짜디짠 웃음 녹여낸다 똑똑똑똑 이렇게 꿈의 단면 아리랑 낮 동안 납작 엎드렸다가 한밤중에만 일어서는 텅 빈 웃음 온도도 방향도 없이 건조한 떨림만 있어 쭈뼛쭈뼛 머리털 곤두선다. 한여름밤에 파란 그 웃음 겨울 지나 겨울 문턱에 다다르도록 시퍼런 새벽거리 서성이지만 좀처럼 그 실체에 잡히지 않고 잠에 꼬리 잡고 꿈속으로 빠져들면 사람들은 광장으로 흘러들고 성난 남자의 머리채 휘어잡고 세미트 바닥에 패대기 친다.
멎을 것 같은 숨 추스르며 지하도 밑으로 숨어들어 숨 고르는 찰나. 슬픈 표정의 소녀는 슬픈 표정은 멈춰버린 시간 되돌린다. 등 보인 그날 이후 매일 밤 죄책감에 시달리는 남자. 웃음 주는 광대에 대고 보니 몸에 천공 하나 생겨 억새껏 웃음 웃는다. 밤에 껍데기 긁어대는 그 남자. 울음보다 짜릿짠 웃음 녹여낸다. 똑똑 뚝뚝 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 뚝뚝. 무궁화 무궁화 무궁화. 봄 여름 가을 가릴 것 없이 삼천리에 피고 피고픈 삼천리에 피고픈 우리 마음 우리 마음 우리 마음. 차가운 눈송이 앞에서 순한 양 되어 잠시 숨 고르는 여유 잠시 숨 고르는 여유. 보루인 끈기로 무장한 그냥 끈기로 무장한 섬세한 아름다움으로 거듭난 자태. 오늘도 산발선 바라보며 꽃망울 표 미처 인사 못한 고개 끄덕인다. 고개 미처 인사 못한 고개 끄덕인다. 꽃망울 맺히던 때 꽃망울 맺히던 때 날아오는 빗줄기 같은 총소리에 멎었다 이제 멎었다 멎었다 멎었다. 그 심장이 깨어나 70년의 고비를 다섯 띠고 잎 꽃잎은 말하고 있다. 회심의 넋두리에 눈 감을 때 가마란 그 대신 살아 있어라. 붉은 주먹의 하수에 메아리 치고 들리는 듯 흔들거린다. 그 대신. 대신 그 대신이 띄어야 되지 않나? 대신이 명사니까. 붉은 주먹의 하소연 메아리 치고 들리는 듯 흔들거린다. 북에 남긴 혈육의 아른거림 매 피멍든 사연 꽃잎에 새겨 잊지 띄고 말라는 유언이 활짝 핀 가슴에 담는다. 유언 활짝 핀 가슴에 담는다. 눈빛만이 남겨 어찌할 바 몰라 타오르는 어찌할 바 몰라 타오른 질타. 번져가는 물결처럼 스며들어 단 하나 그 마음으로 서 있다. 여기다 예. 무궁화 꽃말 끈기 섬세한 아름다움. 이렇게 하면 되죠. 무궁화 여기다 무궁화예요. 여기다 무궁화. 봄, 여름, 가을 할 것 가릴 할 것 없이 봄, 여름, 가을 할 것 없이 갈 삼천리에 피고픈 우리 마음. 차가운 눈송이 앞에서 순항 양되어 잠시 숨 고르는 이유 숨 고르는 끈기로 무장한 섬세한 아름다움으로 거듭난 자태. 오늘도 38선 바라보며 꽃망울 피워
미처 인사 못한 고개 끄덕인 꽃망울이 꽃망울 맺히던 때 날아오는 빗줄기 같은 총소리에 모졌던 그 심장 깨어나 70년의 고비를 70년의 고비를 다섯 잎 꽃잎은 말하고 있다. 꽃잎이 고비를 다섯 잎 꽃잎이 꽃잎은 말하고 있다. 회심의 넋두리에 눈 감을 때 감아라. 그 대신 살아있어라. 붉은 주먹에 하소연 메아리 치고 들리는 듯 흔들거린다. 북에 남긴 혈육의 어른거림, 아른거림에 피멍든 사연. 꽃잎에 새겨 잊지만은 유언. 활짝 빈 가슴에 담는다. 눈빛만이 남겨 어찌할 바 몰라 타오른 질타. 번져가는 물결처럼 스며들어. 단 하나 그 마음으로 서 있다. 됐죠? 뭐야? 보슈. 그러면 보슈 어디 가버렸단 소리야? 그러네. 그러면은 이게 없었어요. 그대 흰손의 겨울. 이 시에서 시작하자는 흰손의 겨울을 그대라 칭하고 있다. 백설처럼 흰 그대의 눈송이로 날아와 시적화자의 마음에 닿으려 한다. 그대 흰손의 겨울을 만나면 시적화자는 한 송이 백설 같은 겨울이 되고 만다. 그런데 그대는 백옥처럼 차다. 별빛처럼 떨어져 발자국마다 고이는 그대. 그대를 안으면 아픈 이름의 백옥 같은 사랑이 된다. 사랑하고픈데 영혼이 하나 되고픈데 차가워서 아픈 사랑이라서 아름답지만 하나 되지 못하고 있다. 이 땅의 사랑, 아름답지만 하나 되지 못하고 슬퍼하는 사랑, 그 사랑, 그 연인들의 아픔과 아쉬움을 이 시는 대변하고 있는 듯하다. 이 시의 시초가자는 무등산의 앞산을 실감나게 그려놓고 있다. 무식구 앞산에 흰 구름이 내려오니 한 계절이 지났다. 높은 산보다는 더 나이든 낮은 앞산이 자비로운 어머니 같다. 촉촉한 갈비 내린 뒤 가을 소리는 정열의 옷을 입는다. 그때 병풍된 능선은 가을이 잘 익어 붉게 멍든 예술이 된다. 형형색색 불타는 시의 언어들 다산의 붉은 서첩이 된다. 시어의 빛이 시적 형상화, 이미지 구현, 낯설게 하기 등에 아주 적절히 배치되어 있어 시의 감칠맛을 더해주고 있다. 아, 이런 미적 가치의 그릇에 담긴 감성을 맛보는 우리 독자들은 참 독자들은 앞으로 우리 독자들은 참 행복하다. 이 시에서의 시적 화자는 진화 중인 읍내 그곳의 한 가정을 들여다보고 있다. 논들이 매우 지느라 트럭들이 부산이 움직이는 읍내 널찍한 신형과 뚫리는 거기 한 노인의 집에 서울 사위와 딸이 내려왔다. 그동안 아무 소식이 없던 아들과 며느리도 내려왔다. 평소 칼바람 소리, 메마른 기침 소리만 들리던 음산은 집에 요즘 북새통이다. 음산은 들리던 집이 요즘 북새통이다. 돈다발을 저승에 길에 노인이
지고 갈까봐. 모이던 자식들이 금간 돌 벽돌 밑답밭을 파헤치는 노인의 가슴을 갈기가 찢어놓고 있다. 그래서 노인은 참다못해 벼락 같은 괌을 내지른다. 그때 쪽마루 위로 허연 낮달이 뜨고 있다. 풍자 속에서 빛을 바라는 시적 형상과 슬프도록 아름답다. 이 미지가 빚어놓은 씁쓸한 뒷맛과 아름다운 시의 맛이 어우러져 시라는 미적같이 그릇에 고즈넉이 안기고 있다. 꽃밟는 일을 걱정하다. 이 수필에서 서술자는 낙화 속에서 꽃밟는 걸음걸이를 걱정하고 있다. 꽃잎이 떨어져 낱낱이 겹겹이 수북수북 쌓여가는 꽃게. 거기서 발 디딜 틈을 찾지 못하고 있는 작가. 희고 둥글고 여리고 부드러운 꽃잎을 우악스러운 군홧발 같은 운동화로 어찌 밟을 수 있단 말인가. 지레 놀라 비틀거리는 마음. 그 순간 낙화들도 움찔 몸을 떨고 있다. 가까이 예, 벤치가 하나 있지만 애먼 엉덩이 탄만하며 앉지 못한다. 그때 떠오른 김소래 씨 진달래꽃. 사뿐히 지레받고 가라하지만 어디 그게 쉬운 일인가? 사뿐히 지뢰받고 가라지만 어디 그게 쉬운 일인가? 사랑한다면 어찌 받고 갈 수 있을겠는가? 어느 순간 내려다본 발가락, 엉덩이 최대한 무게를 줄이고 싶어진다. 꽃길 걷는 건 사양하고 싶단다. 그 대신 나비처럼 날아서 사뿐히 그대에게로 가고 싶단다. 날아서 헐 그대에게로 가고 싶단다. 작가의 섬세한 마음, 느낌, 감성 그 속으로 흐르나간다. 미적 가치를 마음껏 맛볼 수 있어. 독자들은 마냥 향긋한 행복 속에 잠겨든다. 이런 수필을 감상하고 그 미묘한 감성 속으로 잠시 잠기는 시간. 마음속이 은은히 향긋해져 온다. 이러면 되겠죠? 이러면 될 것 같고요. 자, 이번에는 안개요, 안개. 두벅두벅 걷는 발걸음 따라 스쳐가는 물안개의 춤 사이 보고픔이 솟아 마음 그려내는 듯 잔잔히 퍼져 볼에 입맞춤하며 날아간다. 이른 봄, 갈팡질팡하던 꿈들이 꿈틀거리는 대지의 숨소리에 후시탐탐 고개 내면 시간을 재고 봄바람이 불어오기를 기다린다. 햇살이 고개에 들어 다가오면 숨바꼭질하듯 요리조리 흩어지다가 윤술 위에 잠시 쉬었다 가려 모습 감춘다. 버들개지 나풀거림에 시나무로 다가서는 여신 손짓하면 달력을 밀어 봄비에 흘려보내며 서 있다.
새누리 오솔길 피하다가 지평선 위로 내민 일출. 서서히 다가오면 뒷걸음질 치는데 솔숲으로 자취 감춰버린다. 산새 울음소리가 골짜기 따라 울려 퍼지면 메아리 되어 돌아온 사람. 짙은 안개가 가리고 있던 보고픈 눈 비비며 찾아 나선다. 이 시에서의 시적을 하자. 안개. 안개와 자신의 애면을 일치 시켜놓고 있다. 발걸음 가라. 보고픔 네. 소사 잔잔히 퍼져간다. 봄바람 기다리다. 햇살과 숨바꼭 억질하고 흩어지다. 아? 쓰다가 쓰다가 버들개지. 들개지와 여심과 봄비를 만난다. 오솔길 만난다. 오솔길 배 솔숲으로 솔숲으로 들어간다. 산새 소리와 함께
메아리 되어 돌아온 사람. 찾아왔습니다. 안개, 의인화, 애인화, 하여. 대면에, 높은 말을. 저, 형상화로. 이 시에서 시작하자는 안개와 자신의 내면을 일치시켜 놓고 있다. 발걸음 따라 보급품이 솟아 잔잔히 퍼져간다. 봄바람 기다리다 햇살과 숨바꼭질하다 흩어지다가 버들개지와 예심과 봄비를 만난다. 오솔길 피하다 숲속으로 들어간다. 산새소리와 함께 메아리들의 돌아온 사랑 찾아 나선다. 안개를 의인화하여 내면의 하고픈 말을 실체경사로 쏟아내고 있다. 통학, 여기가 그러니까, 여기가 안개. 안개. 안개, 나라는 우리 것이야 한다. 호시탐탐 노리는 자들의 표현은 멈추지 않아. 연약한 가재는 귀쩡긋거리며 방어하지만 우두머리에 안일함에 뚫리고 만다. 가려지지 않는 평화지만 숨지게 다가오는 포식자는 가면 쓴 것처럼 풀숲 기어 더 가까이 거리 좁히고 순발력을 이용 급습하여 먹이 얻는다. 뺏는 자가 있으면 내준 자가 있다. 테두리 안에서 기울어진 생각들이 질서와 위아래를 흩트려버리고 물이 새는 걸 모른 채 죽어간다. 목놓아 애처분들 주색에 빠져있는 날이다. 채찍으로 가르칠 수 없고 먼 하늘만 쳐다볼 수밖에 없는 현실에 농민들은 허탈함만 되뇌인다. 황토연에서 연군을 격파시켰지만 서서히 무너져 내린 향락의 결과는 참혹한 나라의 이름 눈물 콧물이 말해주듯 예수의 거대함은 호미로 막을 수 없었다. 작은 울림이 하찮은 것이어도 국민들의 순수한 외침에 한 발짝 다가섰다. 서러운 식민지 수모를 겪지 않았을 것을 지금도 저비들의 침은 계속되고 있다. 이 시에서의 시점하자는 통학 농민의 아픔과 눈물을 다루고 있다. 벼슬 아치들의 아니라 가면 쓴 포식자
칼선자. 주세. 맞아. 눈. 다리. 향나. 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 등을 질타하며 국민들의 작은 물이 순수한 외침 외침을, 국민들의 작은 울림, 순수한 외침을 조명, 외침을 조명하고 있다. 그 외침, 그 울림, 그 외침 발짝 다가 갔다면 더러운 식민지 숨은 격지 물을 격지는 라 직접 영상 구성화를 통해 역사에 잘못된 역사 역사에 대해 질타를 퍼붓고 있다. 심속에 흐르는 올바른 역사의식 보인다. 이 시에서의 시조 과자는 동학농민의 아픔과 눈물을 다루고 있다. 회슬아치들의 아니라 가면 쓴 포식자, 뺏은 자, 추색에 빠져있는 나리들, 향락 등을 질타하며 농민들의 작은 울림, 순수한 외침을 조명하고 있다. 그 울림, 그 외침에 한 발짝 다가갔다면 서러운 식민지의 수모를 겪지 않았을 거라고 통탄하고 있다. 실제 영상을 통해 잘못된 역사에 대한 질타를 퍼붓고 있다. 시심 속에 흐르는 올바른 역사의식이 돋보인다. 한층 의식이 한층 돋보인다. 풋꽃 꿈틀거리는 연두빛 미로들 아지랑이 숨소리 다가오자 그제서야 봄비로 목 축인다. 스쳐 지난 것 같은 미련만 남겼던 아쉬움 송골송골 피어나며 마음결에 소복이 쌓이는 봄바람 싱숭생숭 떠나버리지 말자는 여운들을 하나둘 주워 담으며
하얀 꽃잎들 뿌리고 있다. 진해 군항제의 바닷바람, 밀어 올리는 향기, 우산이들의 모퉁이를 건드리는 똑똑 구두 소리 경쾌하다. 아무리 밀쳐낸다 한들 가지마다 환하게 미소 지으며 손짓하는 콧노래, 고사길 따라 길게 길게 퍼져간다. 쿵쾅거리는 향기 쪼든 여심, 다독거리는 봄의 쌀이 그만 엉기는 듯 조용히 거닌다. 꽃 진해 군항제가 벚꽃길을 걷고 있다. 마음결에 마음결 마음결에 수복이 쌓이는 손바람 바람께 벚꽃 아래 벚꽃을 감상하고 있다. 환하게 미소 지으며 손짓하는 콧노래도 만난다. 그 노래는 고사길 따라 길게 퍼져 나간다. 그 향기 돋는 여심 신 봄의 쌀에 그만 넣고 만다. 이미지 구현을 통해 벚꽃 국제를 이제 벚꽃길에 아름다움을 그려 감성의 유명한 곡선까지 그려내는 솜씨가 멋스럽다. 이 시에서의 시초과제는 진해 군항제의 벚꽃길을 걷고 있다. 마음결에 소복이 쌓이는 봄바람과 함께 벚꽃을 감상하고 있다. 가지마다 환하게 미소지으며 손짓하는 콧노래도 만난다. 그 노래는 고사길 따라 길게 퍼져나간다.
그 향기 쫓는 열심, 봄의 살이 그만 억 잃고 만다. 이미지 구현을 통해 벚꽃이 길의 아름다움을 그려내고 있다. 아름다움을 생동감 있게 그려내고 있다. 감성의 미묘한 곡선까지 그리는 솜씨가 세련되고 멋스럽다. 감천동의 봄. 달빛이 창틀 사이로 고개 내밀며 눈꺼풀은 기다림에 번뜩이고 발길은 미로의 비탈길 깨우며 약속 시간에 맞춰 다가선다. 류스거리 겨드랑이에 끼고 달리는 두 다리 절뚝거림이 골목길의 눈 밝혀준다. 노란 민들레 안내에 따라 한치 어김없이 안착한 신문 봄비도 잠시 멈춰 다독이듯 헐떡이는 숨 고르게 한다. 자전거도 손수레도 거절하는 골목길의 냉정함은 70년을 고집하여 한결같이 그 발걸음만 반길 뿐 변치 않는 사랑은 깊음만 가고 단칸방에 풍부한 이 차악 채워진 서재들의 낡아진 책장은 머릿속에 넣고서 비탈길에 깨움주며 걷는다. 장미가 활짝 피면 하루의 여유로 라면 한 봉지 끓여 후루룩 실타래 같은 사연들 불에 치며 산하래에 동트면 그제서야 뜀박질 멈춘다. 감천동의 봄. 감천동의 봄. 이 시에서의 시작부자 감천동의 봄을 묘사하고 있다. 발길이 위로의 달길 흐른다. 민들레의 안내를 받아 봄비 다독거림 숨고르며 골목길을 걷는다. 한결같이 발걸음만 반기는 곳 변치 않는 사랑 깨움 얻으며 실타래 같은 사연으로 헤치며
한 그게 그러면 무전동이 오늘 많기 큰데 강천동 안에 경경을 시심 속으로 끌어당겨 소박하게 그려놓은 시 제들은 시 속에서 부산 문화 101장 장려상 수상작이 이 시에서 시작하자는 감천동의 봄을 묘사하고 있다. 발길이 미로의 비탈길 오른다. 민들레 안내를 받아 봄비의 다소거림에 숨고르며 골목길을 걷는다. 한결같이 발걸음만 반기는 곳, 변치 않는 사랑이 깊어만 가는 곳, 깨움을 얻으며 실패했던 사연 풀어헤치며 골목길을 걷는다. 그 길 걸으며 감천동의 봄을 만끽한다. 감천동만의 전경을 시심 속으로 끌어당겨 소박하게 그려놓은 시 독자들은 시 속에서 낭만의 여행을 하게 되어 행복하다. 비밀번호 비밀번호 말하다가도 순간순간 번호 바꾸어 놓는다. 상대의 생각을 알아내려 눈치 살피며 얼굴 표정까지 훔친다. 첫 대면에서 매서운 눈초리로 간파해 문 열어 들이다본다. 마음을 막히면 금세 엉뚱한 숫자 대며 시치미 떼고 속마음 감춘다. 길 걷다가도 굳게 닫혀진 철문을 보며 궁금해한다. 돌담에 문 없는 골목처럼 마음속까지 툭 터놓고 문 활짝 열어놓는다. 비밀번호 참 이 예상 대화나 데이트 할 때 서로의 마음 눈에 열쇠를 채운다. 서로의 마음문에 열쇠를 채운다고 말한다. 어떤 때는 비밀 열쇠의 비밀 번호까지 바꾼다고 한다. 문 열어 들여다보기도 하고
심이 되고 성을 감추기도 한다. 간혹 철문을 한다. 궁금해 하기도 한다. 마음속까지 툭 터놓고 문 활짝 열어놓는 대화. 마음 편한 데이트를 소망하는 일정 과자가 다름아닌 독자 자신만임을 깨닫게 하는 시. 그래서 마음이 아프다. 그런 대화를 할 수 있는 마음 툭 터놓고 모든 걸 놓고 생각과 마음과 가상과 미래를 알 수 있는 상대가 있었으면 있다면 얼마나 좋을까. 그런 생각에 마음이 씁쓸해. 이 시에서 시초 과제는 대화나 데이트할 때 서로의 마음 문에 열쇠를 채운다고 말한다. 어떤 때는 열쇠의 비밀번호까지 바꾼다고 한다. 문 열어 들여다보기도 하고 시침이 떼고 속마음 감추기도 한다. 간혹 철문을 만나 궁금해하기도 한다. 마음속까지 터놓고 문 활짝 열어놓은 대화, 마음 편한 데이트를 소망하는 시초 과제가 다름 아닌 독자 자신임을 깨닫게 하는 시. 그래서 마음이 아프다. 그런 대화를 나눌 수 있는 마음 툭 터놓고 생각과 마음과 사상과 미래를 나눌 수 있는 그런 상대가 있다면 얼마나 좋을까. 그런 생각에 마음이 씁쓸해지게 하는 시이다. 그런 생각에 마음이 씁쓸해지게 하는 시이다. 그런 생각에 마음이 씁쓸해지게 하는 시이다. 영영의 눈물이요. 영영의 눈물.
곱게 단장한 신부맞이. 첫날 밤도 아삭한 그 밤의 악몽 뒤에는 밤이면 닫을 수 없는 마음의 문. 어느새 새벽 하늘이 밝아온다. 어디서 어디로 갔을까? 어느 산골짜기에 숨어 인기척을 하지 않나. 꿈속에서라도 귀띔해주면 좋겠는데 그마저 입을 닫아버리는가. 자식도 남겨주지 않고 어찌 가슴 뛰는 소리만 들리는지 귀뚜리조차 숨죽이며 슬퍼해지는 침묵의 밤. 심장을 흔들리며 흐르는 눈물. 목이라도 축이게 하고픈 소문에 들리는가 알아듣는가. 아직도 남았는가. 한설인 손등에는 핏줄이 쏟아나고 애꿎은 호미만이 잡풀 뚫어낸다. 아침이면 밥 한 그릇 올려놓고 금방이라도 달려와 허겁지겁 먹을 것 같다. 된밥 좋아했던 그 식성에 취할까봐 국물 식자게 데워놓는다. 70년이 지나서야 보여주나 길도 없는 그 어디를 헤매다가 잠들었나. 손발 다 해주고 머리카락 또 다 어디다 버리고 이제서야 돌아온다. 영양의 눈물. 이 시에서의 저거자 첫날 밤 시집은 갔지만 날밤 맞아 아삭아 버린 남편 기다리며 자식도 없이 침묵에 긴긴 밤을 흔들며 안설인 몸이 허락한다. 70년의 세월을 보내고 해야 없는 명령이 명령이 없는 영영 앞에서 눈물 흘리고 있다. 손발 다 해주고 머리카락까지 또 어디다 다 버리고 이제서야 돌아온 영영 앞에 통곡하고 있다.
어쩌면 전쟁 하러 이어줘야 했던 우리 민족의 안을 해변하고 있는 듯하다. 그 아픔, 그 서러움, 그 눈물이 독자의 가슴 속에서도 그대로 시간이 되어 함께 통곡하게 하고 있다. 이 시에서 이쪽 아내는 시집을 갔지만 첫날뿐 마저 앗아가버린 남편을 기다리며 살아가고 있다. 자식도 없이 침묵의 긴긴 밤을 견디며 한서린 손으로 미잡고 살아간다. 70년의 세월을 보내고서야 만난 영령 앞에서 눈물을 흘리고 있다. 손발 다 헤지고 머리카락까지도 어디다 다 버리고 이제서야 돌아온 영령 앞에 통곡하고 있다. 어쩌면 전쟁으로 헤어져 있던 우리 민족의 한을 대변하고 있는 듯하다. 그 아픔, 그 서러움, 그 눈물이 독자의 가슴 속에서도 그대로 전이 되어 함께 통곡하게 하고 있다. 무궁화. 술래 잡기에 필요한 말, 무궁화꽃이 피었습니다. 이 열자의 의미에는 열 가지 한이 서려 있다. 울분에 억눌림, 찢어지는 가슴 안고 내달려야 했던 야심한 밤, 야속한 달림마저 외면해버린 산기슭, 천년을 지켜온 따스한 품의 조국, 넘겨줄 수 없다는 마음, 한시도 방관해서는 안 된다는 아버지의 유언이 뇌리에서 손꼽힐 때면 얼어붙는 밥 한 끼도 감사해야 했다. 서로 가진 전유의 몸부림에 한치의 틈도 내줄 수 없는 공포의 총탄 속을 뚫어야만 조국을 위한 발걸음이라고 여겼을 뿐 두려움은 저 멀리 버려야 했다. 비장의 속살 감추고서 서리빨 치는 칼퇴숲 젖히고 뛰어든 적의 무리들 속으로 조금도 망설임 없는 늑스의 젖줄 짜내듯 파고들었던 그 순간들이 그저 감격스럽기만 하다. 나라꽃이 반기는 아침은 꺾이지 않는 꽃술에 부어오는 바람처럼 다시 일어나 영혼들의 침묵까지 등에 업고 가야 하는 발자국 남기기 위해 꼭꼭 눌러 새긴다. 두 손 모으며 구하는 자리, 활짝 핀 나라꽃이 품어 안고 잠든 이곳에 오면 영령들의 발자취 남긴 일기장이다. 오늘도 이 시간, 오늘의 이 시간도 감사하던 말 써놓는다. 무궁화. 이끌어내고 있다. 조국을 지켜내기 위해 쓰러져 갔던 전후 공포의 총탄 속을 누벼야 했던
조국을 위한 발걸음. 립발 지난 그때서 지어든 적 진으로 지어든 넋에 첫쪽 끊기지 않는 구슬에 오는 바람 영혼 신문 등에 묻고 영영 영영들의 발자취 해진 입장 영영들 저거 무궁화 속에 새겨진 안을 다시 그러네요. 자대 조국의 복심 이 시에서 이시저가자는 우궁화를 통해 민족의 애국심을 이끌어내고 있다. 조국을 지키기 위해 쓰러져 갔던 전우들. 공포의 적탄 속을 누비했던 용기. 조국을 위한 발걸음. 서리발 치는 갈대쪽 적신 속으로 뛰어든 넋의 저촉. 꺾이지 않는 꽃술에 부는 바람. 영혼들의 침묵까지 등에 업고 가야 하는 애국심 등을 영영의 발자취 남겨진 일기장에 적어놓고 있다. 적어놓는다. 무궁화 속에 새겨진 한을 다시 끌어내어 독자들의 조국의 애국심에 경계의 활을 연신 쏘아대고 있다. 지금까지 보아온 바처럼 시신들을 뭐 시의 합상 위에 올려놓고 적 형상화 이미지 설계
시심의 길을 규정하고 있다. 표지의 노출 보다 계속 해둘러서 호흡이 길기도 길어 잘 힘들게 하는 때도 있지만 끝까지 시의 질을 지지 않고 시를 시작하는 시가 세련되어 있다. 시의 아름다움, 시의 특질을 잘 구비하면서 다름의 세계로 나아갈 발판을 마련해 주어야 한다. 항상은 시 자들의 감성을 느껴 방향과 끝까지 제시해 주는 감각자로서의 자세도 보여 Thank you.
빛에 지금까지 보한 바처럼 박상은 시인은 자기 주변에 널려있는 시임들을 모아 시의 밥상에 올려놓고 시적 형상화, 이미지 구현, 낯설기 등을 통해 시의 향기를 피워놓고 있다. 주제 노출보다는 되도록 애둘러서 시, 미적 가치의 그릇에 감성을 담아놓고 있다. 다소 호흡이 길어 독자를 힘들게 하는 때도 있지만 끝까지 시의 특질을 놓치지 않고 시를 피워내는 솜씨가 아주 세련되어 있다. 시의 아름다움은 시의 특질을 잘 구비하면서 미적 가치의 그릇에 담을 줄 알아야 한다. 그러면서도 새로운 해석을 통해 깨달음의 세계로 나아갈 발판을 마련해 주어야 한다. 박상은 시는 시적 형상을 통해 꾸준한 그런 노력들을 하고 있다는 점에서 좋은 평점을 독자들로부터 얻어내고 있다. 앞으로 제2, 제3 시집을 펴내면서 그러한 시적 형성한 노력은 지속될 것으로 여겨진다. 앞으로 보다 치열한 현실 인식을 통해 독자들의 감성을 일깨우고 방향과 깃발까지 제시해주는 선각자로서의 자세도 보여주기를 소망한다. 다시 한번 첫 시집 발간을 분빛의 마음으로 축하한다. 천년이 오고 나서 정해진 세상을 바라보며 제 뭐요? 11시 51분이야? 우와 11시 51분이래요. 네, 너무 갔네요. 네, 여러분 건강하시고 복 많이 받으세요. 네, 11시 51분인지 몰랐어요. 네, 많이 갔네요. 11시 한 10분 정도 된 줄 알았어요. 아정님 교수님 안녕하십니까? 아정님 디오게니스 우정이 다랑어 한 마리 때문에 깨졌다고. 아정님 더북 북어 얼 부풀어서 북어처럼 되다. 네, 송원님 안녕하세요. 송원님 아정님 안녕하세요. 네, 송원님 아리랑님 안녕하세요. 아리랑님 안녕하세요. 교수님 반갑습니다. 아리랑님 네, 송원님 반갑습니다. 아리랑님 뒷가시 멋지네요. 아정님 뒷가시 어린 날에 짝사랑 좋아요.
네, 송원님 뒷가시 멋집니다. 네, 세실리아님 교수님 어머님 안녕하세요. 송원님 세실리아님 안녕하세요. 송원님 빛나님 네, 안녕하세요. 네, 송원님 세실리아님 송원님 반갑습니다. 네, 아리랑님 세실리아님 어서오세요. 세실리아님 아리랑님 반가워요. 아리랑님 송원님 뒷가시 무르익고 있네요. 네, 시시 멋져요. 아리랑님 교수님 교정 감사합니다. 아리랑님 와 송원님 첫 시집 나오는군요. 축하드립니다. 짝짝짝. 네. 자 오늘은 여기까지 하겠습니다. 여러분 건강하시고 복 많이 받으세요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 그리고 127세까지 건강 장수할 겨 그리고 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될 겨 믿습니다. 네. 자, 제 작곡 두 곡을 들려주고 싶은데 그 USB가 책상 밑으로 도망갔어요. 네네. 네, 책상 밑으로 도망갔습니다. 네.